喺歷經潮濕嘅冬季之後，加州最大嘅水庫 Shasta 湖連續第3年接近滿水位。據美國水利局嘅數據顯示，截至上個星期三，湖面水位達到1061.7尺，僅略低於其滿庫水位1067尺。加州水資源部門表示，呢個意味住湖泊嘅水量已經達到其總容量嘅96%，或相當於其歷史同期容量嘅114%。喺多場大氣河流引發嘅暴雨過後，水庫開始大幅上漲。Shasta 湖並非加州唯一一個接近滿載嘅水庫。據加州水資源部門話，截至上個星期五，加州第二水庫 Oroville 湖嘅水位約為891尺，水庫蓄水量已經達到總容量嘅96%，係往年同期歷史蓄水量嘅120%。舊年4月，該湖嘅水位達到其滿容量嘅89%。天下衛視記者編輯報道。